他若出世做人，無幾年的時，囡仔屁，他若大人，嘛了閣老，老了伊閣無講老了 stop 咧，彼款就無，伊欲變，欲變做啥物？變做看你在我你做啥物做好，那伊欲變出世做尪公，啊是閣欲來出世做人，欲變做別號的人，咁前下久的人是講較較無好，他若欲變閣一個學較好的人，較有禮貌，較有會曉做好，較有觀點，較有好業，伊變無共你停的，所以這个物件直直變變咯。照 Buddha 講的是，真實按怎逐逐項漸漸佇變，無講停。這个就是叫做，無這个 Buddha 講是佛法 Dhamma，這个 Dhamma 是真實啥物？真實是 nature law，自然的老法，自然的老法啦，做這个物件直直變，直直變。and 這个 nature law，Buddha 講有五款的 nature law，the law of karma，因佮果。因為咱有做了這个行，伊變做別項了。所以這世你會曉做好，你心變好，你後過出世，看著是心好，身軀本來活較媠。你若是做惡，伊心變惡，伊身軀本變無媠。就像個做惡啥物，像講敢敢像對待爸母，像講會苦毒爸母、崁面爸母，噗伊變了心，阿羅無情的心，無情的心若心變了。舊時細漢的時，會曉佮阿爸阿媽真正好有禮貌，特別大漢了，因為講無定著人參著毋著人，抑是講啊無定著槍頭鬼較聲。咱一變惡，咱一崁面一看衰的爸母，所以變伊形是惡毒的形了，伊無情，所以變了身軀，伊滿頭先是看著是在崁面這爸母的事，咱一出的身軀是垃圾，垃圾啥物物件？垃圾地獄抑是餓鬼，大佇為垃圾食垃圾物件，閣較惡，閣閣敢啥講有敢拍敢罵爸母，抑是敢趕爸母，噗伊閣落來，閣較垃圾，閣較垃圾的，出世佇洗池，或佇地獄，抑是出世佇這刺山，抑是佇甘蔗架，因為伊敢拍爸母，他若伊做爸母兩項的疼。身軀的疼，佮心的疼，按這个落去落佇地獄，伊兩項的疼，心真正疼，了後身軀的疼，佮佇甘蔗架抱咧去跳，了他頂嘛咧講，會記我講這个物件來攕著刺啊，啥物兩項的疼，會身軀的疼，心的疼，啊，都按呢淒慘咧，按呢淒慘，按呢愈按呢漸漸苦毒啊做啊呢，心的疼。所以就是伊人若是這對後對爸母對按呢樣做，就是一直做做伊因果出來，這因果做伊直直變，直直變。有的人呢，佇世間的點聲直直亂做亂做，舊時你看伊媠媠，少年的時媠，特別因為伊直直人直直變，毋使天開到後世，這時你看伊面形無相，伊面形你看，伊變惡的面，你看舊時伊幾粒幾粒伊笑，他來做伊按呢。你看伊惡行有了，and 咱幾粒幾粒伊起生地，幾粒幾粒伊起鬱卒，這个起生地起鬱卒，漸漸欲怎講無歡喜心，伊愛按呢款的按呢款的行，行著伊欲趁著按呢款的心來了，按呢款的心，按呢款的行，地獄就受苦了。地獄受苦，抑是餓鬼，抑是有時敢喝爸母食，有時爸母佇飼伊的時，喂！阿嬤不得了，阿嬤不得了，阿嬤有時做阿三本咯，拿提來予伊食，阿嬤無通食，本直直予伊食。他那伊來骨頭喝爸母莫予食，特別無做這項，伊喝喝喝，出世餓鬼，日暝佇揣食，因為啥物事？爸母佇予伊食，伊這个情無了，他那伊敢敢喝伊爸母這个賣，彼个無予食，這个無予食，他那伊出世餓鬼兩項的苦。一項的苦啥物啊？漸漸喙焦，一項的苦漸漸腹肚枵。也因為伊做餓鬼蹛落去垃圾的所在，會咱穿慘的物件攏總啊，真正苦的物件。所以這个就是講 continuous changing。咱咱來看世間逐逐日，這个 continuous changing，這个漸漸佇變，啥物是叫做變？漸漸變。所以我你佇講啥物漸漸變，我無 understand。但你人看，該生了就慢了閣變老，老了慢了閣變死，死了閣變別項物件，變無當做禽獸，還是變餓鬼，這个是變。有的人變 progress 進步，直直進步，等直直變。哎呀，按怎這个人舊時按呢好，煞變退步。了有的人是舊時戇呆，看啊直直變，直直變好，無大漸漸，逐逐人無講我舊時是按呢，看啊本是按呢。有的人講去咬老師講，我舊時嘛是按呢，我舊時歹性地，看啊嘛歹性地。你看好好，舊時你歹性地，看啊你性地較低，你是大蝕本。若是性地舊時較低，看啊較減，無無蝕本。特別你性地舊時有，趁啊直直無，你直直趁你生理。啥物物件加伙本是上你看，直直加，直直加，直直加，到到這个坎站會了會落。所以 Buddha 講，啥物物件有 rise 有起，就叫有落。錢銀本是上，啊，你話錢銀啊，真正濟，趁啊直直濟，直直濟，直直濟。特別欲明白，啥物物件有直直濟，就叫一日會失敗，會直直少。你今日人學落路，學逐逐人學落學落，行著一日人會生路就等於喙人會生。做生意直直趁，直直趁，直趁，你毋通想講逐逐日上，一日你無趁，但一日你會了。Buddha 講無逐逐項平平漸漸的呢，少年變老，舊時身體健康變無力，了有好額伊會變喪。哦，舊時我看著這个查某，我真正愛，我共伊生翁仔。哦，真正是這是叫做 union，兩人我人的兩人合做一个家，因為有合，因為有親，才著一日就欲脫離，才著欲拆開。所以這个物件，才著有陰，才著有陽。所以這个物件就是講啊，陰佮陽是予你漸漸變。了，若是講若是無陰無陽，就是無陰無陽，就是講啊，咱佇坐禪的人就是漸漸咧顧，看著水莫愛，看著無水莫恨，了你會大漸漸莫予陰，莫予陽，你漸漸按呢直直顧，直直顧，一日你脫離這个苦海。所以 Buddha 講，sabbe saṅkhārā aniccaṃ，攏總眾生，攏總形，實在是無永遠的物件。咱講起來啊，upādāna paccayā bhava，upādāna 這初心，原因這个初心，咱咱有了這个有，這个有，或者有這个因果力，哦，becoming，becoming 啥物？兩好款的 becoming，Buddha 講，一好款的 becoming 就是因為我出了行動，我看著了我愛，愛了我出了行動，行動了我有這个因果力，這个因果力欲欲有佇兩兩方面，兩方面啥物？一个方面，伊有了這个因果力，欲帶我去出世，頂面抑是下底，這个是叫做 kamma bhava，kamma 因果會有，因果會有咧帶我去佇頂面，抑是下底，抑是原在閣欲來出世做人，這是叫做 kamma bhava。閣一項的有，Buddha 講，upapatti kamma，upapatti，upapatti bhava，upapatti bhava。因為我來去頂面，抑是落下底，抑是閣原在來做人，我就來出世，欲來出世佇天尪公的天，抑是做出世地獄，抑是做餓鬼，抑是原在來出世做人。到有來出世，我定著有這个兩項心佮相續，做這个相續愛我來出世水，是我欲出世尪公，我尪公另外較有力過別个尪公，抑是我較無力過尪公，你攏會記我？之前我捌講一个出世做尪公，有一款尪公蹛佇地神真正艱苦，就帶囝去討食，看人金彼個物件，伊才抾起來食。然後伊做尪公做神，你看伊就掃人毋愛甜的物件，伊才抾起來食。這个是對佇倒落來，然後伊有做好，但是伊的好較無力，所以牽著這个相續佮這个心是較輸的，伊叫做 poor quality 較假物件，所以名來趁做尪公，伊本就來去受這個苦。做人本是像，你看有一條經，Buddha 佇講經的時，那這個老乞者聽太過 Suppabuddha 聽經，這個人小本分，你看伊小本分，伊按呢伊太過身軀臭味，伊徛遠，伊就有那一隻手佇拜，哎，說講 Buddha 的 Buddha 教的教示按呢好聽者，伊關身出伊入中，噗伊趁一個羅漢，就趁著一個羅漢，牛來逐伊死，牛來逐伊死，噗伊出世佇天公的所在，在天公的所在，伊去出世的時，伊出世閣一個尪公，真正較另外較大粒，了佇管一個所在，上邊尪公煞來揣天公，蝦米啦？這個人是蹛佇世間是做做乞食，閣太過爛路，真正痴的人，今日來做我人的頭家。啊！佇這邊咱欲看，因為蝦米事？伊趁著一個羅漢，伊名是乞食，伊趁著這個上古太過，了閣真正下賤，因為前世伊敢去起嫌罵一個筆濟佛，了伊去拍搶一個查某，攕死一個查某，伊趁著上古垃圾的上古太過，彼個筆濟佛是真正清氣，伊去講彼個筆濟佛垃圾，所以著太過。因為這個叫做口業的行動，所以來出世太過。特別你看伊在太過了啊，伊聽經，因為前世伊有做好，有聽經，有聽經了後，伊捌做和尚，做和尚了，伊聽伊伊對伊路，做這個好的因果來，趁拄著佛，就拄著佛啊，佛講經啊，一直聽了呀，噗，伊趁一個羅漢，然後物事無來逐伊死。啊，若是講無因果袂死，這個因果啥物一日伊去拍搶咧查某，就是拍這個查某穿金當當，做八角幾個朋友做死這個查某，提這個金器來分，所以這個物件袂走，今日來生到羅漢了，你看生到啊一一個羅漢，噗因果來，彼個查某出世做妖精妖怪，變做牛來逐伊死，按呢看著啥物？這個人你看，這個成功了，伊欲趁伊趁一個羅漢了，我趁啊無報仇袂使，所以這邊攏愛明白一項，真正濟人欲來做好的點聲，伊人有 obstacle，物件來阻礙，漸漸來砸，你人愛明白，咱逐逐人有時做好真正濟，有時欲來做好的時啊，這個砸你，彼個砸你，這個砸你，有當時砸的是外面，外面的魔來砸你是拄著這無這。小人恬恬講，免做這，免求咧，免咧，所以人去砸你，這是叫做魔外面的，內面不有魔，內面的魔就是啥物啊？你的家己的貪，你家己的性地，你的家己的妄想，你家己的大業，伊來起浮起來來砸你。所以這個啊，就是這個人，伊去拍搶的查某對啥物？伊魔，蹛佇內面，伊舊時是做和尚，你看他來來出世了啊，伊來看著這查某穿金當當。這個叫做魔佇內面貪，哎喲，這查某穿落去，攏總感覺是靚毋靚？通啊蹛佇百無半人啊，我人蹛佇山，我人幾個查埔，伊一個查某做伊死，做伊死了，這查某結怨，欲死的時，我欲揣女人，逐逐時欲揣女人。所以這個查某真正歹命，所做的對，攏總成羅漢，成羅漢，特別這個查某別日真正大大淒慘。要因為伊這，你看伊來，尾來你看伊來成尪公出世做尪公，蝦米事較懸過人？因為伊好的過來了，伊行好的行來了，你看伊趁著上古，另外較媠，另外較貴，了伊力，伊力心動力毋較懸，所以伊今日別個尪公食錯，蝦米事食錯？尪公猶未成功，猶未成羅漢，猶未成的人。貪嗔痴閣有佇，看著哇，這乞食看媠，今日你看伊來做尪公按呢大，所以人今日有時看，有當時你佇大做好，有時人講臭你，毋使拍插，直直做，直直做，做到佇這邊有知講這個有貓啊，貓啊就是這個有有了咩有緣果力，伊出來佇兩方面，一個方面伊帶你去頂面來是下底，第二個方面伊帶你來看，蝦米上古，蝦米歹。有力無力，像這個 Suppabuddha 你看伊出世有力的，嗯，了這個就是這個痴心真正淒慘，這個痴心嘛無幫咱做這個，你看這邊，爸母啊毋甘離開囝，像我前前過頂一兩禮拜我有講，你看有的囝趁 scholarship 欲去外國讀冊，你看媽毋甘離開囝，攬緊佇背陣布好，去知欲恭喜欲歡喜，囝欲去大讀冊，毋甘離開。這个就是欲去啦，毋是講無倒轉，閣有倒轉，若是講若是紅者就欲離開，有影有影，查埔人佇喘了，了伊這查埔人閣真正好，你看伊苦按怎啊？較慘過去攬掉，所以是用刀佇割。所以 Buddha 講這 upadana 害死咱，漸漸把病掉的物件，所愛的物件病掉，毋甘離開，毋甘離開，咱有這個因果力。啊，咱若是有這個因果力，愛擔苦了，愛來出世。所以這邊我講予聽兩條的故事，你通聽看。按怎樣人，因為毋甘離開脫離，伊漸漸來生來有。有萬一久啥物？萬一久變蛇，萬一久變牛，萬一久變狗。因為啥物事？毋甘離開的某，伊愛的某。所以這邊這條經咱聽看，一個查埔人，伊真正使用伊的某，所以伊某真正媠，真正使用。特別伊的某無無啥物使用的，伊的某 suka 伊細隻，所以按怎做？伊細隻佮伊阿嫂有路，有路了，這个就是講啊，查埔人真正使用的某，了無定做查埔人較笨蛋筋，了細隻較骨力，漸漸去做田做田做田，查這查某 suka 伊細隻，細隻 suka 伊，特別因為伊看啊看著伊查埔人，伊煞認認了，伊就講按怎，講予伊細隻聽，你做死我的查埔人，做死你過，做死你過了，咱目你才袂出錯出法事。所以這个物件你看伊是啥物啊？因為愛愛了，因為愛了有這个初心了，attachment 了，attachment 了，伊欲出行動了，伊叫伊个伊个細隻做死你過，所以這个是叫做口業。頭頭伊講的是伊个細隻來切，媽那你叫我做死我的過，我人兄弟啊，媽那會使。掂，這一兩日，這个查某閣人，按怎做死？我毋敢哦。掂，第三日閣講，人講直直人，直直人，回來講，你教我按怎做死？啊，你看直直來回，直直這初心 attachment 直直來，來做的物件直直惡，直直惡。所以講啊，不要緊。伊轉來的時，我叫伊講去長下，你蹛佇江邊的，你頭尾佇咧樹叢的，就有一個空，你頭尾佇咧空，了我叫伊深度。伊洗頭毛的時，你伊的伊的頭毛伊頭殼下落水，你吐伊頭毛的時，你舉柴貓這頭殼會死。所以你看某教查埔人教伊的細節按怎拍伊歌，對這倒落來，對伊愛的查埔。對這愛咧，對人人呢，人本是愛，會記好似我講，人仔欲愛，愛欲予這个死，這个責，我欲伊物件伊來責，所以欲予這查埔人死。所以有影，彼查埔人轉來是學一个地箍人信道的來講，哪裡你頭毛垃圾了，你去捉土了，去去長一工，長一了了才來食。所以查埔人真正使用伊，按呢摕這个物件去這。長一，這長一个死，伊伊阿日來貓頭殼死，特別欲斷開的時，會記我講，啥物物件浮起來，伊真正使用的無，毋甘離開的無，attachment，upadana，upadana 初心執執著，啊你想甲伊某，哎呀，我欲死了啊，放下我某慘慘，噗，出世做一隻蛇。啊！你啥物事？伊無聽著伊較笨蛋款，伊細隻較力上，所以人講啊，有的人講啊，車間睏睏愛出世做蛇。啊，人有一條經 Buddha 有講啊，一個人佇車間咧睏，咧人問問落，按怎這個人漸漸睏？伊幾若時做蛇，所以這個老人也是咧車間了愛睏啊，做蛇。這个是汝人講啊，食飯就在亂啊，啊無話講。伊就 get 吸收不得安啦，我無講啊，是汝人講伊家己食人啊，是按呢，所以所以這个人出世做蛇，特別因為伊毋甘離開的某，你看，伊做毋是毒蛇，毋是毒蛇，伊就這蛇逐個愛去厝頂食鳥，鳥啦、蟳蟲啦，食。你看咪到時我阮有一隻蛇，逐逐日佇食蟳蟲咧，真正慘，趕伊袂走咧，幾成幾若年了，漸漸欲一隻蛇。所以這隻蛇真正來咯，爬去佇灶跤，伊某佇煮食，伊愛動的某。啊，到蛇咧動一个查某趁啥物？特別 attachment 摸者份好啦，無又好份摸者份好，所以人家做蹛佇蛇頂，蹛佇看伊就知影我某蹛佇頂面了，放落這查某，吹吹吹吹，蛇舉走頂走。第二道伊閣做家久無遮久，伊閣做將這隻蛇，這查某看，啊你來咯，這隻蛇漸漸欲來就咬牢佇我頭殼。第三道伊做，這个查某嫌棄了，毋知是我的查埔人，逐個死爛甲我的，真正慘咯！啊，渡過天漸漸欲動我了，做嫌疑了，伊舉柴跑去了。你斷開的掌聲，閣就啊落我的某，砰！伊出世做牛，佛經出咗，人的牛無入灶跤，這隻牛愛入灶跤。哦哦，那個老的某只阮垃圾爽，那這个某趕出，這這个牛真正來咯，尾來抬落去食。第三道過來出世做一隻狗，原在佛經處漸漸咧，漸漸咧調個的無？這个是 upadana，upadana，感覺我這個 upadana paccaya bhava，因為這初心有了這个有。有就是因果力，因果力就是變，continuously 人人變做蛇，蛇變做牛，牛變做狗，你狗漸漸來，一日敢來見高高甜的跤，你一日佢叫伊細隻狗的呢了，做紅車了，所以細隻做魚也物件去，去了一隻狗去對，對了在少年家看著，哇！伊講這查某拍啦，你看狗出來了，了笑伊，了伊看了，一隻狗好漸漸高高甜，所以提一隻紅黑刷，彼一个數，叫咧狗來，予咧狗歡喜。我細你看，按呢坐狗伊毋捌叫我，他來叫我來，你叫來啥物啊？提一个掃縛咧狗也無管，來這隻這這个紅的刷，放落江，沉落江了，咧狗沉落去死，死了，因為過佇毋甘願脫離伊的某，過來去出世，這個出世投胎佇某的腹肚了，就某的腹肚投胎，人講你看。有有伊有的時有做蛇的時，戇戇講伊某真正好，閣是得惜的某。第二道做牛，牛的地位是無的，戇戇 moha moha 就是牛痴，閣佇愛的某來出世做狗，閣佇愛的某來出世做人，因為人的精神無相，human mind 無相，human mind 無相，相骨本無相，所以來出世呢。伊知講，咦，這个查某毋是我的媽，是我的冤仇人。咱尾來伊媽見予伊食奶，伊看著伊媽面，伊嚷成鬼，成囡仔看著鬼，嚷大大聲。尾來伊媽就欲飼奶的時，就坐一塊布加一個空，咧奶喺外面出來啦，囝食食無看著伊媽面，伊才食。所以你看，upadana，這个就是變變變變，啥物事來變做人？因為這个人。一百千世佇做好，了伊通哪來做禽獸啥物事？因為伊欲斷開，點聲漸漸佇想袂會某，袂會某，袂會某，貪嗔痴三毒有，袂通做人。了伊佛教是有做惡的物件，甲了閣有，所以好跟因果也袂說，較來來出世做囝，做做做做人，伊舊時佇做好的因果，欲把你才欲浮起來，才浮起來呢？伊趁人的智慧，human mind。Human mind, human body，人的身軀，人的心，智慧來了。再講，這个物件漸漸佇做我死的，啊，是我冤仇人。那尾來袂趁大，莫大共囝，莫大共媽。尾來伊人予阿公帶去，了一日阿公問：囝，欸，孫欸孫，你真正來咯？會會孫，人的囡仔惜阿嬤，你的囡仔看著阿嬤，看著看著鬼，咱伊。九日大漢了是講的阿公，毋是我的媽來，冤仇人。囝你孫啊，你死煞講啥物話？伊講我講你聽講，因為伊做好咧，會功德浮起來了，伊會記了。你走無，我是做你囝大囝，了伊叫人做我死。第二當我出世做蛇，第三當我出世做牛，第四當我出世做狗。甲了伊做我死，呀講笑了，有影啊，一項一項有，按怎發誓？阿公，我欲出家，做出家，孫帶阿公出家，攞攞一定羅漢。所以這邊一個故事叫做 attachment，毋甘離開，毋通脫離。這邊我欲講閣一條的故事，這條故事是 modern 的故事，這看下這個查某閣有佇佇啊無乜的位。佛教1948年的時，中山真正活動，even 馬來西亞本有，even 大佇無乜上面去大亂。And then 有一個叫做 military administrative officer，是啊，一個講一個武武官啊武這武的官啦，啥講？伊是 military 的，啥部隊主安呢，佇管個所在。特別中山就入去了，掠一個人，這個人名吳金，我係一個假名吳吳金，掠伊參伊某。這掠伊參伊某，住佇 Upper Burma 北邊，Burma 北邊，這掠落去關。了有一日，這個吳金，這個叫做 military 這個兵的部隊主啊，伊佇管這個所在，夢著夢著講啊，伊媽。欲伊媽正個欲來看伊，欲來講話共伊，特別看著伊媽來，特別講話媽講啥物，我袂曉聽。這無幾日，伊夢著伊媽死，伊媽蹛佗落啊，叫做 south，south 是南邊，伊蹛佇北邊，伊伊媽蹛佇南邊。咱伊會伊就直接夢著，伊某本夢著按呢夢，伊講，欸，我夢著啊。鳥轉來，鳥來看來了，來講啊，我欲來大甲你人，我欲來大甲你人。了，伊講我我看著阿鳥爬起門窗，困佇我人咱咱紅車伊大困佇東屋，這某夢著，來過幾日，這個伊查埔夢著講伊媽死，來看甲明明伊媽穿啥物衫，伊知寫起來，啥物衫伊看著，咱有影無偌久爾爾，伊生一個後生，就生一個後生，伊係名名茫茫咧，伊名就無物是名茫茫咧。了有一日，伊人知講啊，會會趁走，按呢中山掠了，伊人顧無夠熱，無夠熱，伊人拍算欲走，但欲走啊，袂這欲拍線，無走一路，查埔人走一路，這兩个走，走了，這個查埔人就走轉來輪阮一條一條路，就到個輪阮啊。伊毋會聽，貪聽話，伊罵到咯。哦，伊講伊媽死，幾時死？哦，我夢著按呢。了伊講阿媽穿按呢衫，按呢衫，對，是按呢衫。你看伊無看著，但是 military officer 伊是叫做 psychic，伊會看著這個物件，所以看著這個看伊媽穿啥物衫。人按呢又萬了久無偌久，伊某本走別條路，本來結兩人和合起來，和合起來蹛佇輪阮的位。特別對來無偌久呢，伊個後生破病，就破病了後，直直來，直直負責，直直艱苦，直直艱苦。因為伊是頂頭上是做 military officer 來，真正大粒。第一老的老軍攏總在佇佇誒，直直顧這個囡仔，直直顧，直直動，直直顧，直直動。了有一日伊夢著一個烏烏的人來搶這個囡仔去，了伊共這個囡仔，共這個彼個烏烏的人相手。伊家己手術，人過無偌久，因為伊是真正大粒的人，這個聯合國，World 啊 World 啊這個啊叫 United Nations 這聯合國的啊這個專科的老闆來顧伊囝來顧來去醫伊囝，了切伊血也寄去按呢個批來講，這個囡仔 leukemia cancer 血，所以袂活。到五到到這個啊5歲時，這個囡仔死。咱死猶未死的時，這囡仔死啊，差不多欲死的時，伊人兩人紅只夢著，你看阿媽，伊欲亂欲離開咱的厝，伊無講無講話，家己行出，直直落樓梯，直直行去。你講你看媽的，喙咁緊無講話，過一兩日，伊囝死，伊後生死，了死了，在在人大出了，叫問先生問啥物，去問著一個，一個一個嗆人，一個人和尚，這和尚共伊講，你的囝是人客來做人客，但伊倒轉來，閣過3年欲倒轉來，這個欲倒轉來欲做查某，哎有影啊，過三年，這個人，這個這個查某，閣有一個囝後啊出世了，一個查某查某囝，一個查某囝來出世的時，伊啊，特別這個查埔這個囝後生猶未死的時啊，你看伊按怎講的話，五歲囝呢，伊講，你袂救我，我莫死啦，我欲蹛這邊啊，clinging upadana，處理伊毋甘脫離這個家庭，毋甘去，別人救我，我莫死。咱一直直等了時，伊講最後尾到，伊講予伊媽佮爹嘛，我閣欲倒轉來見面佮你人。And then 過了3年，這個和尚講有影伊閣欲這個瑞啊，瑞後生是在做人客，特別過了三年，伊閣欲倒轉來，特別欲來出世做查某。過三年後有影人生生這個查某，人就叫予伊個名就是個雲雲，啊，還叫做雲雲雲，哎，就按呢，叫啊，這較做這個囝了時，伊夢著，伊個阿嬸做阿嬸，夢著講，這個茫茫咧，這個囡仔後生，倒轉來這邊來𨑨迌佇草埔的，來講的頭家娘聽，欸頭家娘，我夢著講這個後，那個後生轉來啊，了伊人就知，伊人就知講這個是和尚本講，伊人就倒轉來了。所以生這個囝的時，伊人伊有朝時去做官做做官的時，伊人有一個 driver，這 driver 就是在看著這個生這個查某的時，也這個查某轉家只來看伊個腹下的，啊，伊看這個腹下有一個 birth mark，birth mark 是出世的跡。啊，你啥物事？這個查埔囡仔欲死的時，5歲囝欲死的時，這個 driver 畫家只佇這邊，畫伊啥物伊個這腹下的畫一個 cross 十字。了今日伊也變看伊囡仔，你看，這這物件我畫喺看了有佇這邊 birth mark。了第二項，伊出世這個查某囡仔，查某來出世的時，伊個跤蹛佇這個跤彎的位有一搭白白，啊，這個白白是啥物？你看伊這5歲囝後生欲斷氣點聲，聯合國的陸軍，伊本來係伊個名，doctor 啥物伊個名？啊，嗰 plaster 係 blood transfusion，你人捌看陸軍厝無？係咧 blood transfusion plaster 起來，plaster 伊人無提起來，你看伊來出世的點聲，伊個跤有一搭白白，死死死角角，plaster 食閣有佇，佮跤手本來，所以當時你人看囡仔有的人講愛做記號，愛做記號，你看著伊人就轉來，所以這個囡仔你看，這個講起來是濟濟來，了尾來伊人伊人報予這個啊 Francis Story，Francis Story 啊，from 這個美國，就是坐飛機來來查看這個囡仔看有影無？了伊共伊爸佇講話的時，這囡仔佇𨑨迌，不知幾歲呢？了佇講啊無這個事，在講個事呢，伊人講啊啊，這個這個囡仔，舊時我的媽是名啥物媽啥物？這囡仔佇𨑨迌時講啊，你是啊羅有少，羅有少是我來，了講啊，你查埔名茫茫咧，本來本是我來，加這個查某囡仔細細漢爾，伊就出知講，伊是做媽，媽了因為漸漸欲來欲來我欲來蹛，莫離開佮這個後生，伊來出世做這個後生呀的囝，但伊伊的福氣，伊閣來出世做查埔五歲啦，5歲了伊閣死，死了閣來出世做查某。attachment 毋甘離開這個母這個囝，所以 attachment 調的。所以這邊你看 attachment 做咱直直出世，萬呢不如看這個老查某，伊欲斷氣點聲，伊想佮囝，想佮囝了，伊變變做啥物？啊，伊變做來出世做查埔，伊是查某，伊變做查埔，但伊做的好無夠也好啊，伊做做查埔，伊的因果力無力，噗噗5歲來伊死，死了伊閣閣 any attachment 毋甘離開這個家庭，伊閣來出世做查某，and 佢再做查某，and 伊的 karma 會力，會才做查某力，伊 karma 有，and 這查埔查某。查埔的 karma 較完整，你看查埔，你人查某毋通誤會，聽我講按呢講，哇，你人學落查埔爾無？查埔你看，伊人會苦較少，伊人現現投胎的苦苦無，伊人今日你看會通出家，他等會會通入巴，你人做查某袂出家，那欲去入巴坐禪，袂使去坐禪入巴，有有危險嘛啊？上間啥物？這查某你看，欲欲受經的時，病真正濟，查某較高數咯。如果做老君趁查某，你較濟，查某你較少。所以你人想看起來查埔是真大福氣，但是你人毋通想講，我人漸漸做查某，你人毋捌做查埔，我人毋捌做查某，因果做咱變來變去，變來變去，所以你人想看，毋通想，毋是講是安怎欺騙你人。了有，昨仔我才講，幾若人就問我講，欸，我做查某按怎樣？欸，我毋通想，有的人有的查某，逐逐個討啊。後世我欲做查某做對，我漸漸欲做查某。所以若是欲有福氣欲做查埔，欲無趁做查埔，因為伊愛查某，按呢就伊愛查某。因為世間較濟，ladies first，ladies first。你若爬去巴士看一個老翁入來啦，較老的有 gentleman 的人爬起來，按阿婆你坐。但是若是講查埔佮查埔去，你你徛嘛，你徛你我我，這較無。所以較有 gentleman 的人，ladies first，ladies first 啊。所以有的查某 take advantage of this，我愛做查某，我愛做查某，本來不是講愛當家，愛愛當這個家。所以在說 Buddha 有講啊，啊，這個 clinging attachment 啊，attachment 直直變，continuously becoming becoming something。像大媽你看這條故事，伊 cling to 伊某，attachment 咬甲伊某毋甘離開，出世蛇、牛、狗，了做做人，了這個本是啥？你看，一點點的，咱來批評看，按怎按怎這個就啊，這個頭一個故事，伊會變蛇、變牛、變狗，了這個查某，你看這個老查某，按怎伊伊是人，咱欲死的時，因為伊愛欲大甲伊囝。啊，像阮老你講，若是有愛了，按怎就袂通出世做人？按怎伊閣通出世做人？佇這邊我會記我有講啊，avijjā paccayā saṅkhārā，saṅkhārā paccayā viññāṇa，因為形，伊有了這個出世的精神，但是這個形有三項，我有講，puññabhisaṅkhārā，apuññabhi saṅkhārā，aneccabhisaṅkhārā，puññabhisaṅkhārā 是道德的行，道德的行。apuññabhisaṅkhārā 是無道德的行，aneccabisaṅkhārā 是實在的行，是坐禪了欲看著 jhāna 是 arūpa jhāna。你睇下咱是來批評這個 apuññabhi and puññabhi，puññabhi 是你做好，你愛物件會趁，做惡你愛物件你袂趁。你看像像一個一個假山呢？伊漸漸愛欲食，愛欲食，了伊欲對開點聲，伊想甲咩啊？哦喲，這個食，彼個食，我無這個食，做做人上帝對中有食就夠了，所以直直愛愛愛欲食，但是伊無做好，伊無做好，伊希望想講欲出世做人，逐逐項有物件通食，但是因為伊無做好，無這個 puññabhisaṅkhārā，道德的行，and then 伊出世啥物？食無下，免食，伊愛食，食無下，and 伊食無下咩啊？所食物件，像彼個牛食草，了閒了的時，彼喙巴無下，吼吼吼吼，暗暝睏本吼吼吼，了閣一項屎蟲，你看，喂，出世啦！伊講我毋使去去牽食，我毋使去食頭路，我草籽出來有通食，我食無了，天頂閣直直放落來予我食。真正好，伊又莫走了，伊就做屎蟲死，做屎蟲欲死的時，閣講，哎喲，不必我逐逐時出世做屎蟲。哎，你啥物是牛痴去了？啊，這這個你看，就是這個了攏總是，伊是apuñña sankhara，伊愛食，特別伊無這個好的因果力來讚伊。特別這個感覺咱講咧十啊，咧無乜的 case，這個查某伊曉布施，伊人無乜，逐逐日回想行佇街路，這老老阿姆你看，係一個桌頂仔，係一個杯，較這個和尚一身落，一身落，一身落，伊有布施的這個力因果力。所以伊愛咧調甲伊囝，伊來調甲伊囝。特別伊的功德，就是講鬥跤手伊愛物件會趁。但是無得講，puñña sankhara 就是講，伊的道德，你愛物件會趁。特別真正來咯，有的人啊愛就是愛，特別啊，伊人的愛毋著路，像我怎一條佛經啊再來，一個伊去布施布施的時啊，佛陀因這去起園，了伊布施伊無通食。了伊看伊頭家煮一個木間飯來分，起園的點聲，啥啥物的點聲分啊，一木間飯分哦，那伊一盤，伊某一盤，伊後生一盤，伊新婦一盤，伊舊女一盤，伊分分了講，這個這最後尾到是這這這盤飯啊，食了若是無通食，是先開始啊。特別毗濟佛來，拄好毗濟佛來了的時。這個人人看，哎呀，我食本是死，無食本是死，靠我布施。但是某看著伊布施，伊本布施，後生本布施，新婦本布施，這個舊女做做 slave 做奴才本布施。啊，咱這個好額人講，伊係願，這個功德若是說，毋通予我拄著這個生命，了我若是洗我頭殼，看起天頂我掌間的米交到來。咱伊某講，伊某本係願，伊新婦本係願，伊後生本係願，這個舊女係啥物願？予我逐逐時拄著這個頭家，予我逐逐時拄著這個頭家娘，予我逐逐時拄著這個頭家後生。所以看應該啊，去布施要毗濟佛啊，伊欲出世做真正大的正大富翁，啊，伊下著啥物願？我欲做這個人的舊女個，我欲做這個人的這個頭家娘的舊女，我欲做這個呢？伊 attachment 叫做舊女，這個講起來是 attachment upadana，袂曉看看無著路，通討較好，所以你看這個因果力好的，你有布施、修戒、這些，這個因果力，你愛啥物會趁，特別有時你愛較懸，你去討較低，是較戇。所以佇這邊看，upadana paccaya bhava，就是講啊，初心有了有這個因果力，但是有這個因果力了，欲來出世，但欲來 bhava paccaya jati，因為有了這個因果力，就欲來出世，到來出世了，慘了。但是你人想看，看著啥物物件愛，愛了就出了行動，這行動有了，你做的工課有因果力，有因果力了，伊欲帶你去出世了。毋知你做的因果力好啊無好，像 S O 嘅好的大頂面，你去出世頂面；無好的大下底，特別就一到來出世呢，慘了。咱莫想，咱來講啊，想甲講，咱過來出世做人。來出世來是受苦了，這出世有了，有得講啊，規頓的苦堆來了，按怎樣苦？來出世投胎佇阿嬤，調佇阿嬤的腹肚九月日，九月日外，佛經的再來是話你調佇媽的腹肚7年，對佇倒落對因果，按呢伊做王的點啥？伊炸炸人的 escape，就聲就爆了，人。一個，伊遇到做王的是欲拍拍搶這個這個主婦，欲欲欲這個主婦欲拍倒這個主婦，特別這個主婦，呀，伊伊放一個啥講路攏予人出入，有人會使出入，這個路攏兵袂使出入，王兵袂使出入，在有人百姓人會使出入，出入會使去揣食，會使去種作，會使去提水，然後尾來。這個王去講的嘛聽，哎呀，我伊 attachment 叫做舊女，這個講起來是 attachment upadana，袂曉看看無著路，通討較好，所以你看這個因果力好的，你有布施、修戒、這些，這個因果力，你愛啥物會趁，特別有時你愛較懸，你去討較低，是較戇。所以佇這邊看。Upadana paccaya bhava 就是講啊，初心有了有這個因果啦，但有這個因果啦了，欲來出世，但欲來 bhava paccaya jati，因為有了這個因果啦，就欲來出世，到來出世了，慘了。但是你人誠歡，看著啥物物件愛，愛了就出了行動，這行動有了，你做的工課有因果力，有因果力了，伊欲帶你去出世了。毋知你做的因果力好啊無好，像 SOS，好的佇頂面，你去出世頂面；無好的佇下底，特別在一到來出世呢，慘了。咱莫想，咱來講啊，想該講，咱過來出世做人。來出世，來是受苦了。這出世有了，有得講啊，規頓的苦堆來了，按怎樣苦？來出世投胎佇阿嬤，調佇阿嬤的腹肚9個月日，9個月日外。佛經的再來是話你調佇媽的腹肚7年，對佇倒落對因果，因為伊做王的點啥，伊炸炸人的 escape，就聲就爆了，人。一個，伊遇到做王的是欲拍拍搶這个這个主婦，欲欲欲這个主婦欲拍倒這個主婦，特別這个主婦，呀，伊伊放一個啥講路攏予人出入，有人會使出入，這个路攏兵袂使出入，王兵袂使出入，在有人百姓人會使出入，出入會使去揣食，會使去種作，會使去提水，然後尾來。這个王去講的嘛聽，哎呀，我顧這个主婦啊，欲拍這个主婦，幾若月日我拍袂倒，按怎樣毋知？你嘛講，你戇鬼，彼个路咧巷，彼个巷仔人逐個佇出入，崁起咧巷仔，崁起咧巷仔咧人無通出入，人無通出入，你叫做王袂動了，叫做投降，所以嘛共伊引過來。伊嘛來投胎，一伊去崁起這个路，人無通出入，人拍刣死家己的王，就刣死家己的王開上門，那有人來入來，所以因果說，施瓦利做王的點聲，他拿來投胎的嘛，七年大啲，七年大啲腹肚來啊，and then 伊媽叫卡呢，伊媽來擔這个功德，擔這个功德來教這个囝七年，了這个囡仔在出世的時，7日後呢，伊來出世的時會講話了，啥物事會講話？伊是7歲，了沙利布達看著伊，沙利布達問伊講：艱苦無蹛佇內面？哈呀，真正艱苦咯！所以你人毋通想講蹛佇腹肚無艱苦，你人看起來做大某人知有時突突，啥較這個 football 呢？因為我做，你人看我來掠，你來北咧，規個看咧了大針針，毋通9月去9點鐘度。你人看較陣對，較陣無伊，哎喲，春節。9月去兩艱苦，突較伊人像 football 去踢春運，所以古條佇腹肚是最苦啊！了調佇腹肚無要緊啊，有當時阿嬤就敢發熱，啊你發熱呢呢，內面的囝會會吹，伊肉像油，過頭熱袂當漢，所以brain cells 就燒，就燒了出世囡仔煞變 retarded。retarded，你看我有一個老君，伊專科的老君來，伊生一個囝 retarded，了我問伊講，Doctor，how can you get 啊？You are doctor，按怎你看著一個囡仔呢？伊講苦，you know what happen？我某有身份的時發熱，上熱，我知講慘，這個囡仔逐個出世慘，就燒伊的 cells 歹 damage，brain damage，出世來戇呆。所以看投胎佇腹肚啊，危險的點聲，嘛無事無要緊，有事慘。你人做查某代有當時做聽囝本會關係關係著囝。了有時欲幹嘛？有時來投胎做大某，你健康無好，蹛佇腹肚爾，阿爸阿媽去拍算，病予落啦，食藥予落啦，袂啊，隨便人共病予死啊！啥物事人賣因果無好，啥物事無慈悲，無吉善人，無蝦米，所以今日來投胎爾爾，人就愛去覺了。所以因果來個了，有時啊，無愛做，特別就拍喙啊，生了欲予出去，出去愛予予人去啦，予人去。那有的較自私淡薄，予阿母我姐，還是我阿哥、我阿姑、我小弟，予人去做囝賣，咱賣這個，那來出世人逐人賣，這個就是真正苦。佛陀講來出世，大佇腹肚是苦，大母佇拍生了，咱來出世出來的時，出世就大母蹺。蹺是真正苦，無通食。了但是出世好額，你本是苦，按怎好額才苦？毋知阮無，我爸母若是佇燒豆粉，你知有的囡仔來出世說是佇豆粉的點聲人在世間無無？有的人有哪走火，有哪走反，有哪佇生囝。本來熱凄慘哦，新加坡我看較慢，我就走世間無無，我到時新加坡時，我對轉去。你看啊，這邊佇嘣嘣嘣嘣，這邊講囝這邊出了，未來攏無啊，這凄慘，這毋著點聲來來擔苦，這是叫做來出世的點聲。了來讀冊，哎，讀讀大漢，大母顧顧大漢，真正苦。你看讀冊啊，小豆，你讀讀到一個，你舊時讀地到位來去，哇，𠢕𠢕𠢕，讀到地到位三百桶會怎？未做半項，他人來出世毋著點聲是真正苦。代表學堂啊，你你邊你幾个 A？四个 A，有七個 A，七個 A 大一啦，嗱，彼個九個 A，九個 A 大一啦，嗱，這個十個 A，驚到半死，驚到無命，這是真正苦。你較大漢，讀冊了𠢕了，愛情有了，嘿嘿慘，哎呀，叫我食飯無回回來啊，毋知蝦米。規暝拍來拍去袂睏，真正苦，這是叫了我是苦。你讀到愛了有有了，啊，做阿爸了，慘了。家己咧顧家己，阮袂記，通啊就欲顧尋某，閣尋囝，有時尋某閣帶來後老母，阮來就顧，哎，百百人的苦。讀到年頭一个囝，年尾一个囝，真正苦，無通無通歇喘。啊，你無了無要緊啊！較老了，老較老了，老了，哇！我規時會做啊，真正老骨力，通啊無力了，目睭花了，耳仔臭味人了，喙齒綠了，食物件攏無好食了，去豆奶就喝喝喝無換項啊！錯人講話哈，你看啥物啊？看你看啥物物件？目睭閣看哈，按呢看本書，聽本書，鼻孔聞本書，喙。當時個了本書，攏總人無話講，就是直直直直老，直直歹，直直歹了。女性歪這裡，抑閣袂要緊，直直老，直直老毛。叫應該講，無伊無應該講，伊講應該講，伊無講。這老毛老毛直直來，這個是苦，共咱看。My hopeless father 們，我生啲個就紅我們，哎呀，真正苦，這個就是講直直老，了過尾來較老了。哦，你看。病來了，病就來了，血壓懸了，這個生一粒，特別講看，啊，白死看，看來皮來了，cancer，你老君咧講講，death certificate 這裡活變變了，這個種種就是攏總的苦。講起來啊，咱人上到咧白遐，你人看白遐無？早起看甲暗無通歇喘。拖拖拖拖，逐逐去吹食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 ，尾來生死，生死了爾，我欲去看師父了，我飛出來就飛出來呢，你毋知講伊講師父真正好啊，蹛佇塗內面暗濛濛，看了暗濛，這師父看著真正媠，真正火，看著這个火，彼个火，這个光，彼个光，你看，彼个白下有死了的時，你看落雨天，看著咧，我我。我看我逐過啥物都是踮咧紅光這家伙，哦，一隻一隻看著這家伙，我個火燒去死，伊人是看著火滾流出，都毋知講彼個火是欲燒伊，啊，咱無要緊，出來呢，甲十不如水十隻去天台，呼呼呼呼，心腸規個出頂個了是，呼呼呼，叫個了是，所以規若熱久漸漸拖磨拖磨拖甲。目了生死欲來去𨑨迌看師父，死來了，病來了，這人上較邪呢，生死生啥物？欲來去看師父，點聲是到了。所以這个就是講，病來了，growth 來了，風濕來了，有的人著風扇袂振動，袂振動啊！看囝看孫，我欲放屎，好，阿嬤來去，頭頭有嘛，阿嬤起來啦，我抱咯。較上坐到逐逐日直接放到五六九，死阿嬤，死啊莫死，活莫活，那趁慢一久，我上久插我去，聽插我落，放我去，插我落，插，哎呀，真正凄慘。他陣放屎放著，在這邊我做了本厝，我看甲覓，死阿嬤，早早把你只換，你看啊，你閣流屎，閣放屎，你是到底欲活活死我人啊！咱暗暝困起來的時，你看著早暝阿嬤頭放屎，穿個屎過網大，伊是過著屎了，無水通洗，摕個網大黐黐了，他等網面閣加個壓咧網大黐個面。老無了啦，苦真正苦，你人講好命好命，做人真正夾，啥物通夾亂想好看，咱教欲死了，按怎要死？有的人啊，拜天拜地啊咧，目睭好，painful death，真正凄慘，這个就是真正苦。有的人欲死了，聽的苦，第二項驚的苦，驚啥物啊？有的漸漸看著牛頭馬面啊！你親像講，看著按怎樣咧搖搖，看著餓鬼有了，這个感覺會苦，無得講，真正苦。有的人無想半項，伊無看這無物件，但伊只敢漸漸想，慘我歹命，我無看冊本毋知有無，我的囝毋知骨頭無，特別我死的時毋知有拜我無，我若無拜我無通食。這个苦，這个無應該煩惱，人捡起來煩惱，就是講是真正苦的物件。到你死了，你去出世了，你去聽你講無拜你，你報做餓鬼，無通食，這个就是真正苦。Insecure，了有的人欲死的時，哎喲，舊時我聽說我咧講經我無對，我想講後大的，他來我知錯了，我看著這個牛頭馬面了，我通欲做，他哪欲做，等我會赴了，使欲出了，把你這邊來去衙門啊！哦，你無佇衙門去變變了來放屎才有，等咱你個人講 long time 來看著按呢物件拄熱了，伊這叫 remorse，remorse 苦是真正慘，真正叫人比較會點啥？會曉哭，會曉激心，會曉驚。講會曉哭，會曉激心，會曉驚，慢慢有通去好的所在，無通去好的所在了。And then 真正濟有的好額人，我 I mean 我有鐳，我這个欲公司，這个欲公司，這个我欲做，彼个我欲做，這个愛做，彼个愛做，這个愛做，東南西北，伊欲目個了，and 伊按呢死的時，still 無滿足心，not contented。我把你開彼个槍在彼邊，我無看著趁你，我毋甘願，就毋甘願莫離開，到落趁出世做人，攏想講，because he dies uncontented，無滿足心，clinging clinging clinging，這邊，按呢死了，黑暗了，去到落，Buddha 講，彼个苦才是苦較慘的苦，這 Buddha 講，vinipatana，vinipatana means 死了，欲來出世到落。大這個面前是啥物啊？四个苦的所在，地獄餓鬼阿修羅禽獸，啊未死看著地獄火，哎喲，這我按怎按呢熱，按怎按呢熱，按呢熱，地獄火起了，有的看，哎喲，按怎這个看著按怎呢這个刺激咧，咧刺激這个咧刺激，愛做餓鬼了。哎看，哎喲，山啊，這个山彼个山，愛出世做禽獸去跳來跳去了。啊！按呢你看著這攏總惡惡的物件，愛做妖精妖怪，所以這个物件你看水來了，伊叫 uncertain death。那是咧教了，就是講啊，Buddha 講，教到按呢較慘你看，生了老了病了死，死了毋是講恬啊，死了過就過出世啊，毋是你的暑假，因果的暑假，因果講驚咯來咯，毋通歇喘咯。無予你歇喘，真正濟人講不要緊，死了我歇喘淡薄啊，死機頂彈了啊，恬了，無恬啊，死機頂彈了，因果拖落驚咯，來毋通歇喘，講會啦，予我歇喘兩三禮拜啦，我真正閒啦，嘿嘿無閒啦，來咯，若是做餓鬼殺了，啊，這今日我講淡薄較長淡薄，因為啥物事最後袂到了，所以觀音這个十二個緣對佇大陸咱欲明白看。因為愚痴，咱所做的物件有因果力了，因為有因果力，咱死了出世的精神浮起來了，出世的精神浮起來，咱有趁著一个身軀佮一个心了，伊叫做名色。這个名色有了，目睭、鼻孔、耳仔、喙，這个六根有了，這个六根有了，觸著有 contact 了，目睭看著媠的物件，就耳仔聽著聲，鼻孔愛聞著味，了這喙愛感著啊滋味，and then 跤手摸著爽無爽，這个攏總叫做六根有 contact，contact 就是觸著，這觸有感覺起了，媠的物件就愛，無媠的物件就厭，聽著本是上好聽愛，無好聽就厭，做這个感覺起了就愛起了，這愛痴心有了，叫做執着，執着有了，因果力閣有，因果力有了，閣就來出世，這出世了，閣就老病病死，死了無要緊，來出世的時啊，有時拄著人，拄著真正好的人，像咱拄著咱的某囝，啊，你真正惜，啊你惜，一日就欲脫離，這个是影。